อ้าว เฮ็ดเวียก สวัสดีครับ ก็อยู่กับผมจันสม หอกระบาดคือเก่านะครับ มื้อนี้ก็มาเฮ็ดอันก้อยหอยเด้บัดนี้ เนี่ย หอยงามๆ บักหอยเชอรี่ เฮาก็เอาอันปากจูบมันออกนะครับ นี่มันจังสะอาดสะอ้านเนาะ นี่ปากจูบมันนี่ ผู้ใดมักก็บ่ต้องเอาออกก็ได้ แล้วก็ใส่บักนาว คั้นดีๆ นะครับ กำบีบออกน้ำงามนิ้ว โอ้ย ห่าง อ้าว เฮ็ดเวียกคือเก่าละ เนี่ย เอา คั้นบักนาวแซ่บๆ เนี่ย คั้นบีบลงไป แล้วก็ใส่เกลือได้บัดนี้ เกลือจักหน่อย แล้วก็คั้น เข้าเล็บกูดีขนาดนั้น อ้าว คือเก่านั่นละ เนี่ย คั้น น้ำลายแตกแล้ว ซ้ำนี่ก็ได้ เอ้า เนี่ย คั้น คือคั้นอันปลานี่แหละนี่ มันก็สิแข็ง มันถือบักนาวกับเกลือแล้วนี่ แข็งแข็งแค่เด้ ม่วนแข้ว เวลายำนี่ นี่ แล้วเฮาก็ไปล้าง ล้างออกเด้ แล้วก็ซิมเบิ่งซะก่อน เฮ้ย เอา ปรุงเด้บัดนี้ ข้าวคั่วจักหน่อย แล้วก็ผงนัวจักหน่อย หน่อยหนึ่ง หน่อย อีกจักหน่อย ยังคือหอดอยู่ เอ้า แต่ยามันดอก เนี่ย ใส่ลงไปน้ำปลาจักหน่อย มันสิเค็ม ว่าเฮาซิมแล้วเด้ มันออกเค็มๆ ส้มๆ เนี่ย เฮาก็ใส่บักเผ็ดหน่อยหนึ่ง บักเผ็ด เผ็ดแฮง บ่แม่นหน่อยนี่ หลายเติบ เอา คนคือเก่าบัดนี้ เข้ากันบัดนี้ เฮ้ย เนี่ย เอา ซอยบัดนี้ เฮ็ดยิกๆ โลด เอ้ย ซอยหอม ใส่หอมนี่ ขาดบ่ได้ บ่ซั้นสีสันบ่มี เนี่ย เป็นจั่งใด๋ วิธีการ ใช่ไหม เนี่ย แล้วคนต่อบัดนี้ เฮ้ย สีสันแหม ใส่บักสองซาวเนาะ นั่น บ้า เอา ใหญ่มองคนไหม บ่มีแสงว่าซั่น เอา ซิมตัวบัดนี้ เอ้ย หัวใหญ่ๆ นะครับ นี่อ่ะ เอ้ย เอา เสิร์ฟบัดนี้ เฮ็ดเวียก